އެހާ އަވަސް ނުކުރިޔަކަސް ރަނގަޅުވާނެ. އަބަދުވެސް ގަޑިއަށް ދިއުމަށް މަންމަ ބުނަމެއްނު. މިހާރު އެހެރަ ގަޑި ޖެހެނީ. މިއަދަށްފަހު ދަރިފުޅު ހުންނާނީ ގޭގަ. މަންމަ އެހެން ވަޒީފާއެއް ހޯދެންދެން ކޮއްކޮމެން ގާތު މަޑުކޮށްލާ. ކޮންމެސް ކަމެއް ވެއްޖެ. އަނެއްކާ އަހަންނަށް ގޯސްކޮށް ކަމެއް ކުރެވުނީތަ؟ ބުނެފީމެއްނު. ދެން އިތުރަށް އަހަންނާ ސުވާލު ނުކުރޭ. ކުއްލިއަކަށް އަހަރެން ނުދިއުމުން އެމީހުންނަށް ކިހާ ދަތިވާނެ. އާޒިމާ ވެސް އުޅެނީ ބަލިވެ. އެވަރެއް އެމީހުންނަކަށް ނުވިސްނުނެއްނު. ކޮންމެހެން އަހަރެން ނުކުރާށޭ ބުނާ މަސައްކަތެއް ކުރާނެ ކަމެއް ނެތް. ޒިޔާދު، ކޮންތާކު ތި އުޅެނީ؟ މިހާރު ވަކި ތަނެއްގައެއްނު. ދައްތަ ހުރިހާ ވާހަކައެއް ކިޔައިދިނީމަ އަހަރެން ވަރަށް ދެރަވި. ހިތަށް އެރި ކޮންދުވަހަކުންބާއޭ ޒިޔާދު ފެންނާނީ. މިހާރު މިހިރީ ޝާމާ ކައިރީގައި. ދެން ނިކަން ބުނެބަލަ. ޒިޔާދުގެ ތި ގޮތްގަނޑު ދުވަހަކުވެސް ބަދަލެއް ނުވާނެ. މި ރޭގެ ފަހުން ގެޔަށް ހިނގައްޖައިންތަ؟ އަހަރެންގެ ގެއެއް ނެތް. ދާނީ ވަކި ކޮންތާކަށް؟ މަންމަ ދެކެ ކިތަންމެ ރުޅިއަޔަސް ދައްތައަށް ކޮއްކޮމެން ދެކެ ހަނދާންވާނެއްނު. އަހަރެން ދެކޭ ގޮތުގަ އިންސާނުންނަށް ކުށް ކުރެވޭނެ. އެކަމަށް މާފުވެސް އޮވޭ. އަދި ތައުބާވެސް ވެވޭ. އަހަރެން މަންމަ ފިޔަވާ މުޅި ދުނިޔެވެސް އެކަން ގަބޫލު ކުރޭ. މަންމަ ގަބޫލު ނުކުރަނީކީ ނޫނޭ. ގޮތްދޫ ނުކުރަނީ. ދެން އެ ވާހަކަ މިހާރު ނުދެއްކިޔާ ރަނގަޅުވާނެ. އަހަރެން ވަރަށް ދެރަވޭ. ކޮންކަމަކާ ޝާމާ ދެރަވަނީ؟ ދެން ކަމެއް ނުވޭ. ދަނީ އިނގޭ. ކޮއްކޮއާ ދައްތައާ ސަލާމް ބުނައްޗޭ. ކީއްވެފަ ތީނީ؟ މިއަދު އޮފީހަށް ވެސް ނުދާ ދުވަހެއްތަ؟ ހީވާގޮތުން ތި އިންތިޒާރު ކުރާ މީހާ މިއަދަކު ނާންނާނެ. ކިހިނެއްވީ؟ ދައްތައަކަށް ހިއެއްނުވޭ ދެން މިގެއަށް އައިޝާ މަންމަ އައިޝާ ފޮނުވާނެ ހެނެއް. އެ ކީއްވެ؟ ކަލޭމެން ދެކުދިން ގުޅޭކަށް އޭނަ ގަބޫލެއް ނޫން. ރޭގަ އައޭ މިގެއަށް އަމީނާ. ހުރީ ވަރަށް ރުޅިއައިއްސަ. ދައްތަވެސް ވަރަށް މަސައްކަތް ކުރިން އޭނަ ވިސްނަދެވޭތޯ. އެކަމު އޭނައަކީ މީހަކު ދައްކާ ވާހަކަ ގަބޫލުކުރާ މީހެއް ނޫން ވިއްޔަ. އޭނަ ހުންނާނީ އޭނަގެ ގޮތުގަ. ދެން ކިހިނެއް ހަދާނީ ދައްތާ؟ ހާދަ ހެއްވޭ ދޯ އޭނަ މަންމަ. އަހަރެން އެގެ ގޮސްލާ އައިޝާ ބައްދަލުވޭތޯ އިނގޭ. މޮޔަބޮލަށް އަރައި ނޫޅޭ. އަހަރުމެން ކީއްކުރަން އެގޭ ދޮށަށް ދާންވީ؟ އިހަށް ގޭގަ މަޑުކުރޭ. ދައްތަ ބުނާނެ އެގޭ ދޮށަށް ދާންވީމަ. ކޮންއިރަކު މެންދުރު ސްކޫލް ޖެހުނު؟ ދެންމެ. ލޯބީގެ ލައިލާ މަޖުނޫން. ދޮންހެޔޮ ދަރިފުޅު ނޫނަސް ޝަމާލާ އައިޝާގެ ވާހަކަ ވެސް މީހުން ހަނދާން ނުނެތޭ ވަރު ކޮށްލަބަ. މިކަމަށް ކުރާނެ ކަމެއް އަޅާނެ ފިޔަވަޅެއް ނެގިފަ މި އޮންނަނީ. ތީ އަހަރެން ދަންނަ ކުޅިވަރެއް. ލައްކަ ތަޖުރިބާ ވެސް އެބަހުރި. ބުނެބަލަ. ހަދަންވީ ގޮތަކީ ދެމީހުން އައިޝާގެ މަންމައާ ވާހަކަ ދައްކަން. ދެމީހުން ވާހަކަ ދައްކައިފި ނަމަ، އޭނަ ޖެހެން ކަލޭމެން ކުރިމަތީ ހަތިޔާރު ބަހައްޓަން. ތިހާ ކުޑަކަމެއް މިއުޅެނީ ނުވިސްނިގެން. އެކަމަކު ބުއްރާސް ޕަރީ މިގެއަށް އައިސް ދައްތައާ ދިމާ ހަޅޭލަވައިފިއްޔާ ދައްތަ މަގޭ ބޮލަށް އަރާނެ. އަހަރެން ތިކަމަށް ޒިންމާވާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، ޝަމާލްތޯ؟ ކަމަކުތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު މިއައި ކަންތައް މަންމައަށް އެނގިލައްވާނެ. ފަހަރެއްގަ އަޅުގަނޑަށް ނޭނގުން ވެސް އެކަށީގެންވޭ، އެހެންނޫންތޯ؟ ތެދުތެދަށް ބުނަންޏާ އަޅުގަނޑު މި އައިޝާ ކާވެންޏަށް އާބަސް ހޯދަން. އަޅުގަނޑު ނޫނެކޭ ނަންގަނެފިއްޔާ. އަޅުގަނޑު އެކަކު އަނެކަކަށް ލޯބިވޭ. އެކަމަށް ހުއްދަ ދެއްވާ. ސުވާލު ދެމީހުން ކުރިޔަސް ޖަވާބަކީ އެއް ޖަވާބެއް. އަޅުގަނޑަކަށް އަދި އައިޝާ ބޮޑެއް ނުވޭ. ދެން ރަނގަޅުވާނީ ޝަމާލް އަވަހަށް މިގެއިން ދުރުވިއްޔާ. އައިޝާ މަތިން ހަނދާން ނައްތާލައްވާ. ޝަމާލް ކަހަލަ މުއްސަނދި ކުދިންނަށް އައިޝާއަށްވުރެ މާ ރަނގަޅު ކުދިން ވެސް ލިބޭނެ. އަޅުގަނޑު ތިބުނެވި ވާހަކަ ގަބޫލު ކުރަން. އެކަމަކު އަޅުގަނޑުންނަށް ހުއްދަ ދެއްވާ. އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާން ނައްތައެއް ނުލާނަން. މިހާ ދުރުގަ އަޅުގަނޑަށް ވަރަށް ދަތިވޭ. އަޅުގަނޑު ޝަމާލަށް ހަމްދަރްދީވަން. އެކަމަކުވެސް ތިކަމެއް ވާކަށް ނެތް. އަޅުގަނޑު އައިޝާއަށްޓަކާ އިންތިޒާރު ކުރާނަން. އެކަމުގަ މުޅި އުމުރެއް ހޭދަވިޔަސް މައްސަލައެއް ނެތް. ޝަމާލުގެ އެދުމަކީ ތިޔައީ ކަމަށްވާނަމަ، އަޅުގަނޑުގެ މައްސަލައެއް ނެތް. އެކަމަކު، އެއިން ދޭހަވަނީ ޝަމާލުގެ ނުކުޅެދުންތެރިކަން. ކުޑަ ދުވަސްކޮޅަކުން ތިޔަ މޮޔަކަން ވެސް ފިލާފާނެ. މަންމާ، ދެވަނަ ފަހަރަށް ވެސް މަންމަގެ ބަހަށް ނުކިޔަމަންތެރިވެވިދާނެތީ ބިރުހީވޭ. ތީކީ އަހަރެންގެ ދަރިއެއް ކިބާގަ ހުންނަންވާނެ ސިފައެއް ނޫން. އަހަންނަށް މާފު ކުރާނެ ކަމަށް ހީކުރަން. އަހަރެން މި ކަފާނެ ވަގުތު ދެކެ. ލަދެއް ނުގަނޭ ތިކަހަލަ ވާހަކަ އަހަރެން ކުރިމަތީ ދައްކާކަށް. އަހަރެން އޭނަ ދިން ޖަވާބު ރަނގަޅަށް އެނގޭނެ. އަހަރެން މީ އެއްވެސް މީހެއް ނޫން ވިއްޔަ. އެކަމަކު ބުނަން، އަހަރެން ދުނިޔޭގަ ހުރެ ތިކަން ކުރާކަށް ނުކެރޭނެ. މަންމާ، މަންމަގެ މި ދަރިފުޅަށް އިތުބާރު ނުކުރަނީތަ؟ ދަރިފުޅަށް އިތުބާރު ނުކުރަނީކީ ނޫން. އެކަމަކު، ދިރިއުޅުމުގަ އެންމެ ފިޔަވަޅެއް ކަތިކޮށް އެޅުނަސް، އެއީ އެމީހަކަށް ލިބޭ ހަލާކު ނޫން ކަމެއް ކިހިނެއް އެނގެނީ؟ އަހަންނަށް މިހިރީ އެކަމުގެ ނަތީޖާ ފެނިފަ. ދަރިފުޅު ބޭނުންވަނީ ދަރިފުޅުގެ ބައްޕަ ކަހަލަ ފިރިއެއް އިޚްތިޔާރު ކުރަންތަ؟ ޝަމާލާ ބައްޕަޔާ ހާސް ތަފާތު. ދެން ކީކޭ ބުނާނީ؟ ދަރިފުޅަށް ވެސް ވިސްނޭނީ ދަރިފުޅަށް މިފަދަ ދުވަހެއް ދެއްކެވީމަ. މަންމަ ބަލިވެއްޖެ. މީ އަހަންނަށް ހުރި ގޮތް ކަންނޭނގެ. އެންމެ ފުރަތަމަ ފިރިމީހާ. ދެން ދެ ދަރި. ދެން މިހާރު އައިޝާ. އައިޝާ ވެސް ތި ދަނީ. ދަރިފުޅާ. ދަރިފުޅާ ނުލާ މަންމަ ކިހިނެއް ދިރިއުޅޭނީ؟ ތަގުދީރުގަ މަންމައަށް އޮތީ ހިތާމަޔާ އެކަނިވެރިކަން ކަމަށް ވާނަމަ، އެކަމަށް ވެސް މަންމަ ދެކޮޅެއް ނަހަދާނަން. މަންމާ، ތިހެން ނުބުނޭ. އަހަރެން އެހެން މީހެއްގެ ހައްގަކަށް ވިޔަސް މަންމަ ދޫކޮށް ނުލާނަން. މަންމަޔާ ކޮއްކޮއަށް ދެރަ ގޮތެއް ވިޔަކަ ނުދޭނަން. އަހަރެން ދުނިޔޭގަ ހުރިހާ ހިނދަކު މަންމަގެ ތި ހެޔޮކަން ހަނދާން ނައްތައެއް ނުލާނަން. ދަރިފުޅު ބޭނުން ގޮތެއް ނިންމުމުގެ އިޚްތިޔާރު ދީފިން. އަހަ، އައިޝާ، އަހަރެން މިއީ ވަރަށް ބޮޑު ކަމަކަށް އަހަންނަށް މިކަން ކޮށްދީފާނެ. އިރާދަކުރެއްވިޔާ. ޝަމާލް ގާތު ބުނެދީފާނެ އަހަރެން ވަރަށް އަވަހަށް ބައްދަލުކޮށްލަން ބޭނުންވޭ. ތި އެއްވެސް ކަމެއް ނޫނެއްނު. ޒިޔާދު ދެކުނިންތަ؟ ޒިޔާދު ކާރިވެސް ބުނައްޗޭ އަހަންނަށް މިކަން ކޮށްދެއްޗޭ. މީގެ ހަފްތާއެއް ކުރިން ޒިޔާދު ދެކުނި. ދެން އައިޝާ ތިކަން ވެސް ކޮށްލަދީފާނެ. ތިކަހަލަ ރަހުމަތްތެރިއެއް ލިބުނީމަ އަހަރެން ވަރަށް އުފާވޭ. މަންމަ ބުނީ އަހަންނަށް ފެންނަ ގޮތަކަށް ނިންމާށޯ. ކޮންކަމެއް؟ ޝަމާލްއާ ކައިވެނި ކުރަންތަ؟ ކައިވެނި މަރުހަބާ. އަށްވުރެ ކުރިން ދިރިއުޅުމެއް ފެށީތަ؟ ވަރަށް އުފާވޭ. ވަރަށް އުފާވޭ. މަރުހަބާ. ތެންކް ޔޫ. ދެ ކުދިންނަށް ބާއްޖަވެރި މުސްތަގުބަލަކަށް އެދެން. އިރާދަކުރެއްވިޔާ ކިތަކެއްބާ؟ ޝަމާ، ދައްތަގެ ހުރިހާ އެދުމެއް ތި ފުރިހަމަވީ. ދެން އިތުރަށް އެއްވެސް ކަމަކަށް ދައްތަ ނޭދޭނަން. ވަރަށް އުފާވެއްޖެ. ޝަމާލްބެ، ދައްތަ. މަންމަ އެބަ އަންނަ މިތާ ބޭރަށް ގޮސް. ކީއްކުރަން؟ އެތާ ބޭރުގަ ހުރި ކުއްޖެއް ތެރެއަށް ވައްދަން. ދައްތާ، އަހަރެން މީ ކިހާ ބަދުނަސީބުވެރިއެއް. ދައްތަގެ ހަޔާތަށް އެންމެ އުފާވެރި ދުވަހު އަހަންނަށް ދައްތަ ކައިރި ނުހުރެވުނު. ދައްތަ މިވަރުން ފުދިއްޖެ. ކޮއްކޮ ފެނުމުން ދައްތަ ވަރަށް އުފާވެއްޖެ. ޒިޔާދު، ޒިޔާދު ކޮންތާ ތި އުޅެނީ؟ އާދެ، ތި މަންމަ ވެސް އެބައުޅޭ. ނޫން ސަމާލްބެ. ސަމާލްބެގެ ތި ހެޔޮކަމަށް ޝުކުރުވެރިވަން. އަހަންނަކީ ތިހާ ނަސީބުވެރިއެއް ނޫން. ދައްތަ ރަނގަޅަށް ބަލާނެ ކަމަށް ހީކުރަން. ކައިވެނި ބާއްވަން. ހީވަނީ ކޮންމެސް ކަމެއް ވެއްޖެހެން. ދޭބަ ކީއްތޯ ވީ ބަލާލަން. އޭނަ ކަމެއް ވެއްޖެ ވަރަށް ކަންބޮޑުވާނެ. ކުރީގަ އޭނަ ވިސްނަދީ ހަދަނީ އަހަރެން. އެކަމް މިހާރު އޭނަ ވިސްނަދޭން ވާނެ އައިޝާއެއްނު. އޭނަ ވިސްނަދެނިކޮށް އަމިއްލަ އެކަމެއް ރަނގަޅުކޮށްލަފާނެ. ދޭބަ ކީއްތޯ ވީ. އަނެއްކާ ކިހިނެއްވީ؟ މިއަދު ހާދަ އަވަހަކަށް އޮފީހަށް އައި ދުވަހެކޭ. ބަލިވީތަ؟ ކޮފީ ތައްޓެއް ގެނެސްދެން. މިވަގުތު ބޭނުމެއް ނޫން. އަހަރެން ބޭނުންވަނީ އެކަނިވެލަން. މިހާރު ހުންނާނެ ހަމަ ރަނގަޅަށް ވެސް ބަނޑުހައިވެފަ. އަހަރެން ބަނޑުހައެއް ނުވޭ. ކީއްވެ ބަނޑުހައި ނުވާންވީ؟ އަނެއްކާ އޮފީހުގަ މައްސަލައެއް ޖެހުނީތަ؟ ބުނެބަ. ފަހަރެއްގަ މަށަށް ވެސް އެހީއެއް ވެވިދާނެއެއްނު. މިކަމަށް އައިޝާ ވެވޭނެ އެއްވެސް އެހީއެއް ނެތް. ދައްތަ، ޝަމާލް އުޅޭތަ؟ ހީވަނީ އެބަ އުޅޭހެން. އައިޝާ! އައިޝާ! އޯއި. އެބަ އުޅޭތަ ޝަމާލް؟ ދެންމެ ކުޑަ އިރުކޮޅެއް ވެއްޖެ ބޭރަށް ދިޔަތާ. އާނު، އިށީނދެ. ހީވަނީ އިރުކޮޅެއް ފަހުން އަތުވެދާނެ. ދައްތަ މިހާ ނީނދެވޭ ތި ކުދިން ކައިރި އަނގަތަޅާލަން ވެސް. އެހެން ނުވާނެ. ކިހިނެއް އިންނާނީ؟ މިހާރު ދާންވީ ރޭގަނޑަށް ކައްކަން. އައިޝާއަކަށް ވެސް މިހާރު ކަންތައްތަކުގަ ނިކުމެލާ އުޅެވެނީކީ ނޫން. ޅަދަރި މާކަމުން. އަހަރެން އެބަ ދަން އިނގޭ ދައްތާ. ލައްކަ ދުވަހު މިހާރު އައިޝާ މަސައްކަތް ކުރެވިއްޖެނު. ދެން ދައްތަ ކޮށްލަފާނަން. ކޮންއިރަކުންބާ ޝަމާލް އަންނާނީ؟ އެއްގޮތަކަށް ވެސް ނޭނގެ. މިއަދު އެހެން ދުވަސްތަކާ ތަފާތު. ތިވާހަކަ ދައްކަން މިއައީވެސް. ޝަމާލް ހަމަ އެއްވެސް އެއްޗެކޭ ނުބުނޭތަ؟ އާ. އެކައްޗެކޭވެސް ނުބުނޭ. އާ. އަނެއްކާ ކިހިނެއްވީ؟ ކޯހުގަ ނުދެވުނީ. ކީއްވެ؟ އެ ކޯހުގަ ދެވެނީ މީހުންނާ ނީނދެ ތިބޭ މީހުންނަށް. އެހެންވެ ޝަމާލް ވަރަށް ދެރަވާނެ އެކަމާ. ތިހެން ކަމަށް ވެދާނެ. ކިހާ ދެރަ. ޝަމާލްގެ އެންމެ ބޮޑު މަގްސަދަކީ ވެސް ތި ކޯހުގަ ދިއުން. އަހަރެން ވެސް އެކަމާ ވަރަށް ދެރަވެއްޖެ. އެކަމަކު، އޭގަ އަހަރެން ކީއްކުރާނީ؟ ތިބުނި އެއްޗެއް ނޭނގުނު. އޮފީހުން އަހަރެން އެ ކޯހުގެ ފޯމް ވަގުތުން ޖައްސައިފި. އެކަމަކު އަހަރެން ބުނީ، ޝަމާލަށް ނުދެވޭ ކޯހެއްގަ އަހަރެން ދާކަށް ބޭނުމެއް ނެތޭ. އާނިމް. އައިޝާ ދޭ ބޯނެ އެއްޗެއް ގެނެސްދޭ. ކަންތައްތައް ދިމާވި ގޮތާ މެދު އަހަރެން ވަރަށް ދެރަވޭ. އެއީ އެއްވެސް ކަމެއް ނޫން. ކޮންއިރަކުތަ ފުރުން އޮތީ؟ ނޭނގެ. އަދި ވަކި ދުވަހެއް ހަމައެއް ނުޖެހޭ. އެކްސްކިއުޒް. އެބަޖެހޭ ކުޑަ ކަމެއް ކޮށްލަން. އަހަރެންވެސް ދެން މިވަގުތު ގޮސްލާނަން އިނގޭ. ދެން ވަރަށް ޖައްސާލަން. އެއްޗެކޭ ހީވޭ. އައިޝާ ކުޑަ ބޮޑަށް އަހަރެން ދަންނަ. ކިހިނެއްވީ؟ ހާދަ މޫޑު ސަކަރާތްވެއްޖެ. ކަމެއް ނުވޭ. ކޮންމެސް ކަމެއް ވެއްޖެ. މިބުނީނު ކަމެއް ނުވޭ. އިނގިއްޖެ. އަންހެނުންނަށް ހާދަ ލަހަކުން މިރޭ ތިއައީ؟ އެއީ އަހަރެން އަމިއްލަ ކަމެއް. ދޭ ނިދަން. މާފްކުރޭ. ހަމަ އަހާލެވުނީ. ކާން ހަދާދެންތަ؟ ތިވަރު ބުރައެއް އުފުލާނެ ކަމެއް ނެތް. އަހަރެން މި ބޭރުން ސައިބޮއެ. ކޮބާ ކުޑަމީހާ؟ ކުޑަމީހާ ވީ ދައްތަ ކޮޓަރީގަ. އަހަރެން މި ވަރަށް ވަރުބަލިވެފަ. އަހަންނަށް އުނދަގޫ ނުކުރާތި. އަދި މާދަމާ އޮފީހަށް ދާން ވެސް ނުގޮވާތި. އެއީ ކީއްވެ؟ ޗުއްޓީ ނެގީތަ؟ ނޫން، އޮފީހުން ކެނޑުނީ. ކީކޭ؟ އޮފީހުން ކެނޑުނީއޭ؟ އާ، އަހަރެން ކަންތައް ކުރީ އަހަރެން ހިތްބުނި ގޮތަށް. އައިޝާ ބޭނުންވަނީ އަހަރެން ކުރިން ކުރި ސޭމް އޯލްޑް މަސައްކަތް ކުރުވަންތަ؟ އަހަރެން އުއްމީދުކޮށްގެން ހުރީ ބޭރު ކޯހެއް ހޯދާ މިދާއިރާ ކުރިއަށްދާން. އަހަރެން ރައްޓެހިން އަހަރެން ބޮލަށް ފައިއަރާތަން ބަލަން ހުންނަންވީތަ؟ ނުވާނެ ތި ކަމެއް. މިހާރު އާނިމްއާ ދޭތެރޭވެސް ނަފްރަތު އުފެދޭ. ތިބުނީ ޝަމާއިލްގެ ކުރިއެރުން، ޝަމާއިލްގެ މުސްތަގުބަލުގެ ހުރަހަކަށް ވީ އަހަންނޭތަ؟ އާ، އާ، ދެން ކާކު؟ ކޮންއިރަކު އައީ؟ ދެން އިރުކޮޅެއް ވެއްޖެ. ކޮބާ މިހާރު ކަންތައްތައް ކިހިނެއްތަ؟ ރަނގަޅު ދޯ؟ މައްސަލައަކީ ޝަމާލް ތަންކޮޅެއް ދުރުގަ އުޅޭތީ. އަމިއްލަ މީހެއްގެ ތަނުގަ މަސައްކަތް ކުރާތީ ގެޔަށްވެސް އާދެވެނީ ވަރަށް ލަހުން. އެހެން އެވަނީ ތަންކޮޅެއް ބުރަކޮށް އުޅޭތީ ކަންނޭނގެ ދޯ؟ އެހެންވެސް ވާނެ ދޯ؟ އައިޝާ، ކޮން ފިކުރެއްގަ؟ މަންމަމެން އުޅޭނެ ގޮތަކާ މެދު ވިސްނާލެވުނީ. މިހާރު ޝަމާލް ހާދަ ބަދަލުވެއްޖެ. ކަމެއް ގޯސްވީތަ؟ އަނެއްކާ ކަމެއް ގޯސްވަންޏާ ނުބުނެ ނުހުންނައްޗޭ އިނގޭ. ދައްތަ ހީވަނީތަ؟ ހަމަ ތެދެއް، އަދި އަހަރުމެން އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭ. ދެން ކީއްވެ އެހެންވީއިރު ކުޑަމީހާ ގޮވައިގެން ހޮސްޕިޓަލަށް ދިޔައިރު ޝަމާލް ނުދިޔައީ؟ މީ އެހާ ބޮޑު ކަމެއްތަ؟ ވަރަށް ބޮޑު ކަމަކު ދާން ޖެހިގެން ޝަމާލް ދިޔައީ. ދޫނި، މިއަދު މާމަ އަތުން ކާނެ ދޯ؟ އަންނަން ނަމާދު ކޮށްލައިގެން. މިހާރު ވަޒީފާއާ ދޭތެރޭ ހިތްހަމަޖެހޭތަ؟ މާކަ ހިތްހަމައެއް ނުޖެހޭ. އުޅެންޖެހޭ ވަގުތާ ބަލާފަ ލިބޭ ލާރިކޮޅު ކުޑައީ. މިއަދު އާނިމް، ކީއްވެ އާނިމްއާ ވާހަކަ ނުދައްކަނީ؟ އޭނަ ވާހަކަ ދެއްކީތަ؟ އޭނަ ކޮން ބެހޭ ކަމެއް؟ އަހަރެން ވާހަކަ ދައްކާނެ މީހަކު އިނގޭނީ އަހަންނަށް. އެކަމަކު އާނިމް ކިހާ ރަނގަޅު. އާނިމް، އާނިމް، އާނިމް. އައިޝާ ދުވަހު ތިނޫން ނަމެއް ނެތީތަ ލިޔެފަ؟